โรงหนังบางแห่งบ่ได้ถูกปิดเพราะบ่มีคนเบิ่ง แต่ถูกปิดเพราะมีคนเบิ่ง แต่บ่แม่นคน มันเป็นอิหยังล่ะ เรื่องนี้เกิดขึ้นอยู่ที่โรงหนังเก่าๆ แห่งหนึ่งของภาคอีสาน เปิดมาตั้งแต่สมัยฟิล์มม้วนพุ้นละ เก้าอี้ไม้ เสียงพัดลมดังเอียดๆ และกลิ่นอับ กลิ่นเหม็นอับ ที่บ่เคยจางหายไปไส อยู่ในโรงหนังหม่องนั้น เมื่อตอนกลางวัน ดูเป็นอาคารร้างธรรมดาธรรมดา แต่พอตกกลางคืนเท่านั้นละ ไฟบางดวงอยู่ในโรงหนังติดเอง ทั้งที่บ่มีไฟ โดนตัดไฟไปแล้ว คนเฝ้าเล่าให้ฟังว่าแบบนี้ครับ ช่วงตี 1 ถึงตี 3 เขาบอกว่าได้ยินเสียงฟิล์มหนังนี่น่ะหมุนอยู่ แล้วก็สิได้ยินเสียงคนเว้าดังออกมาจากโรงหนัง ดังเล็ดลอดออกมา ทั้งที่บ่มีเครื่องฉายหนังตอนนั้น และบ่มีคนอยู่ด้านใน คนเฝ้าเล่าให้ฟังว่าคืนหนึ่ง เขาตัดสินใจเปิดประตูเข้าไปเบิ่ง เห็นเก้าอี้หลายแถว มีรอยเหมือนกับมีคนนั่งอยู่ในโรงหนังหม่องนั้น บางทีได้ยินเสียงหัวเราะ เสียงสะอื้น ดังมาจากในจอ คนเก่าคนแก่แถวนั้นเล่าให้ฟังว่า สมัยก่อน มีคนตายอยู่ในโรงหนังนี่ละ เกิดเหตุหลายครั้ง บางครั้งก็ตอนนั้นเห็นไฟไหม้ แล้วก็เห็นทะเลาะวิวาทกัน และบางคนตายโดยที่บ่รู้สาเหตุ ตั้งแต่มื้อนั้นเป็นต้นมา ถึงโรงหนังสิปิดไปแล้ว แต่ก็มีการฉายหนังอยู่บ่เคยหยุด เป็นอิหยังล่ะครับ ถ้ามื้อใดย่างผ่านโรงหนังหม่องนั้น เขาเจ้าเล่าว่าแบบนี้ครับ แล้วเห็นไฟสว่างๆ ในโรงหนังร้างแห่งนั้น อย่าหยุดเบิ่ง อย่าเข้าไปเบิ่งเด็ดขาด เพราะนั่นอาจสิบ่แม่นคน อาจสิเป็นวิญญาณร้าย วิญญาณที่สิงสถิตอยู่หม่องนั้น บ่ได้ไปผุดไปเกิด เวียนว่ายอยู่หม่องนั้น คุณผู้ฟังท่านใดที่เจอเรื่องราวแบบนี้ ปักคอมเมนต์มาใต้วิดีโอคลิปนี้ มาเล่าสู่กันฟัง ขอบคุณห้องบันทึกเสียงลุงทวดเรคคอร์ด เล่าโดยลุงดม เล่าเรื่องผี ลาทุกท่านไปก่อน สวัสดีครับ